두근두근 살리오 랜덤 볼펜. 요즘 이게 유행입니다. 키링이랑 가격이 비슷한데 얘가 더 실용적인 것 같아서 고민 없이 질렀습니다. 나를 선택해줘서 고마워. 프린이었으면 좋겠다. 너무해. 이 보라색 마사카. 나는 크롬이 나름 인기가 많지. 네. 크롬이니 스티커를 붙여드리겠습니다. 보호마도다. 동안에 손을 대단히. 뭐야 이 볼펜은. 진짜가 나타났다. 어디서 볼 테니까 불어. 내 앞길을 가로막다니. 같은 프로미끼리 잘 지냅시다. 크롬이니 스티커를 붙여.